나 지금 당신 안 보여. 이제부터 서직원 씨 말고는 아무도 안 볼 거고 모른 척 할 거야. 결혼 축하해. 이거 대신 전해줘. 감사했다는 인사하고 같이. 아버님 덕분에 사람들 틈에서 사는 게 얼마나 좋은 건지 배웠어. 그동안 미안했다. 앞으로 나도 잘 살 거니까 이제부터는 서로 소식도 묻지 말고 모르는 사람처럼 그렇게 그렇게 살자. 해령아. 여보. 서진이 엄마. 그 어떤 이름이든 당신은 당신은 나한테 최고의 선물이었어. 고맙다. 갈게. 고맙다. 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 감사합니다.